గురక అనేది సాధారణ సమస్య. ఈ సమస్యతో చాలా మంది బాధపడుతూ ఉంటారు. గురక పెడుతూ మీరు గాఢ నిద్రను పొందవచ్చు. కానీ మీ గురక వల్ల మీ పార్ట్నర్ నిద్రలేమి రాత్రులను ఎన్నో గడిపి ఉండవచ్చు. ఈ సమస్య మిమ్మల్ని వెంటాడుతూ ఉంటే మీరు ఈ సమస్య నుండి బయటపడాలంటే కొన్ని నియమాలు పాటించాలి. గురక అనేది నయం చేయలేని వ్యాధి లేదా రుగ్మత కాదు. ఇది శ్వాసించే సమయంలో సహజంగా ఎదుర్కొనే సమస్య. నిద్రించే సమయంలో వ్యక్తి శ్వాస పీల్చేటప్పుడు శ్వాసను నిద్రలో గట్టిగా తీసుకోవడంతో క్రమేణా అది గురకకు దారితీస్తుంది. నిద్రిస్తున్నప్పుడు శ్వాస తీసుకోవడంలో గాలి సర్క్యులేట్ అవుతూ ఓకల్ కార్డులను వైబ్రేట్ చేస్తూ ధ్వని పుట్టిస్తుంది. గాలి అధికమయ్యే కొద్దీ ధ్వని అధికమవుతుంది. మీరు నిద్రించే సమయంలో మీ నోరు మరియు ముక్కు ద్వారా గాలి ఫ్రీగా పోకపోవడం వల్ల గురకకు కారణమవుతుంది. గురక తగ్గించుకోవడానికి మరికొన్ని చిట్కాలు. గురకను నివారించే ఆహారాలు. కొన్ని సందర్భాల్లో గురక మీ ముక్కులు మూసుకుపోవడం వల్ల లేదా దగ్గు వల్ల గురకకు కారణం కావచ్చు. అయితే ఈ గురక సమస్య రెగ్యులర్గా ఉంటే అప్పుడు ఇది నిజంగా సమస్యగా మారుతుంది. ఓకల్ కార్డులను వైబ్రేషన్కు ప్రధాన కారణం శ్వాసనాళం మూసుకుపోవడం. అందుకు వయస్సు, నాసిక మార్గం మరియు సైనస్ సమస్య, అధిక బరువు మరియు ధూమపానం వంటి ప్రధాన కారణం కావచ్చు. ముఖ్యంగా మీరు పడుకునే భంగిమ మీ ఆరోగ్యం మీద ప్రభావం చూపుతుంది. రాత్రి గురక వల్ల పగలు అలసట, చిరాకు మరికొన్ని సమస్యలకు దారితీస్తుంది. ఇటువంటి ఆరోగ్య సమస్యలను క్రియేట్ చేయడంతో పాటు నిద్ర సరిగా లేకుంటే మైండ్ ఒత్తిడికి గురవుతుంది. వ్యతిరేకత పెరిగి జీవితంలో లేదా వ్యక్తిగత జీవితంలో ఎన్నో సమస్యలు వస్తాయి. గురక జంటలు శారీరక సంబంధాలను కూడా దూరం చేస్తుంది. గురక వింటే చాలు ఇక నిద్ర మూడ్ పారిపోతుందని చెప్పేవారు చాలామందే ఉన్నారు. మరి ఒకరి పక్కన మరొకరు నిద్రించని జీవిత భాగస్వాములకు అనుబంధం కూడా లోపిస్తుంది. క్రమేణా వేరుపడటం, తదనంతరం విడాకులు వంటివి కూడా ఏర్పడతాయి. ఇలా జరగకుండా ఉండాలంటే గురకను నియంత్రణ చేయడానికి సహాయపడే కొన్ని హోమ్ రెమెడీస్ని చూసేద్దాం. బెడ్ మీద ఫ్లాట్గా నిద్రించడానికంటే మీకు అవసరమైతే కొన్ని ఎక్స్ట్రా పిల్లోను ఉపయోగించాలి. ఇది కణజాలం ద్వారా గాలి సులభంగా ప్రసరించడానికి తేలికవుతుంది. తలగడలు మెత్తగా ఉండరాదు. గట్టిగా ఉన్న తలగడలపై పడుకుంటే గాలి బాగా ప్రవహిస్తుంది. ఒకవైపుకు తిరిగి పడుకోవాలి. వెల్లకిలా పడుకునే కంటే పక్కకు తిరిగి పడుకుంటే శ్వాస హాయిగా ఆడుతుంది. నిద్రలో మీరు వెల్లకిలా పడుకుంటే పక్కకు తిప్పమని మీ భాగస్వామికి చెప్పండి. స్టీమింగ్. గురక నిలపడానికి ఆవిరి పట్టడం చాలా సింపుల్ హోమ్ రెమెడీ. ఇది శ్వాసనాళంలో మ్యూకస్ను బయటకు నెట్టివేయడం వల్ల నాజల్ బ్లాకేజ్ను క్లియర్ చేస్తుంది. దాంతో శ్వాస ఫ్రీగా ఆడుతుంది. ధూమపానం నిలిపివేయాలి. గురకకు పొగ తాగటం కూడా ఒక కారణం. ఈ అలవాటు గొంతులో మంట, కొద్దిపాటి వాపు కూడా కలిగిస్తుంది. శ్వాస కష్టంగా తీసుకోవలసి ఉంటుంది. ధూమపానం వదిలేయమని సలహానివ్వండి. ఇతర చెడు అలవాట్లు కూడా మానేలా చూడండి. సమస్య చాలా వరకు తగ్గిపోతుంది. ఆల్కహాలిక్ బెవరేజెస్, స్లీపింగ్ పిల్స్, ట్రాక్వేజర్స్ మరియు యాంటీ హిస్టమైన్స్ తీసుకోవడం నివారించడం వల్ల గురక నుండి ఉపశమనం లభిస్తుంది. కండరాలను వదులు చేసి ప్యాసేజ్ను ఫ్రీ చేస్తుంది. ఆరోగ్యవంతమైన జీవితం కోసం మనం పాటించాలి కొన్ని నియమాలని. చిన్ని చిన్ని చిట్కాలతో చింతలేని జీవితాన్ని ఎలా గడపాలి అనే దానికి వీక్షిస్తూనే ఉండండి మన ఆరోగ్యం యూట్యూబ్ ఛానల్. మరిన్ని ఆరోగ్య సూత్రాలకు సబ్స్క్రైబ్ చేసుకోండి.